2023년 8월 21일 오늘 텃밭 정리하러 나왔습니다. 가을 작물 심어야 해서 이제 이 텃밭을 다 정리해 주려고 합니다. 비료 주러 가고 있습니다. 거름 주러 가고 있습니다. 이것들을 지금 다 정리를 해야 합니다. 다 정리하다 보니까 여기에 이렇게 귀여운 땅콩이 보입니다. 와, 여기도 땅콩이 있네요. 땅콩. 땅콩 2개입니다. 밭을 깨끗하게 정리했습니다. 황량합니다. 이제 다음 주에 여기에다가 배추, 무, 모종 심을 거예요. 다음 영상에서 만나요. 안녕. 청오이 2개랑 백오이 2개 심어줍니다. 오이 모종 예쁘게 심었습니다. 쪽파 심어놓은 게 잘 자라고 있습니다. 땅콩 심어놓은 거는 지금 새들이 땅콩을 이렇게 먹고 있어요. 2022년 9월 1일 금요일 가을 작물 심고 있습니다. 텃밭이 작아서 조금 다닥다닥 심고 있어요. 갓씨를 뿌리고 있습니다. 오늘 모종 다 심었습니다. 무 심었고요. 여기는 무씨랑 갓씨 뿌렸습니다. 그리고 저기 4개 심은 거는 배추예요. 쪽파가 잘 자라고 있습니다. 다음에 또 만나요. 새들이 지금 땅콩을 다 먹어서 그냥 땅콩 뽑기로 했습니다. 땅콩이 몇 개 달려있기는 하네요. 2023년 9월 3일 텃밭 풍경입니다. 이제 가을 작물 다 심었어요. 자, 여기는 이제 제가 텃밭 하는 공간입니다. 오이도 많이 자랐고요. 제법 이제 뿌리를 잘 내린 것 같은데요. 빨간 무와 일반 무를 심었고
이쪽에는 씨앗을 뿌렸습니다. 쪽파와 배추입니다. 이 밭이 어떻게 될지 기대가 됩니다. 다음에 또 만나요. 2023년 9월 5일 오늘 화요일입니다. 오이가 이제 제법 자리를 잡았고 많이 컸어요. 그리고 무 심어놓은 것도 자리를 잡아갑니다. 무씨, 갓씨 다 올라오고 있어요. 쪽파도 잘 자라고 있습니다.